Sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। Yaphango Kaitorni samai tini le chwng mankha, nangmani pohorno phaidi chwng khulumnai, phaiya phaidi mwsana. Kok khnaya borokni langmao hamsamung kwrwi. Hamsamung kwrwi simiya ma se ma komornai. Kok khnanai borokni langmao khe hamsamung phaio. Hamsamung phainai simiya ayuk kolokbo wngnai. Chuknohao Kaitor ni chwngsacha, swngchar khakchangma pungkha. Phaidi chwngbo sarirok bai rwchabwi pinai hamjakmung. Phaidi chwng khulumnai, baya phaidi mwsanai. প্রেমের মরশুমে স্বর্ণকমল জুয়েলার্সের নিবেদন শুধু তোমারই জন্য। অফারটি চলবে 28শে জানুয়ারি থেকে 15ই ফেব্রুয়ারি। পান সোনার মজুরিতে 25% ছাড় ও হীরের মজুরিতে 100% ছাড়। লাকি ড্রতে আছে 10টি হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ। চলছে grand diamond festival. শর্তাবলী প্রযোজ্য। আসুন স্বর্ণকমল জুয়েলার্স, আগরতলা, উদয়পুর। দোকান প্রতিদিন খোলা। Khamni khorang bai nogo lamsukjagwi phaio ter. Biswakarma mwtaini tongthokmungo swngcharidi goina ganthini chithimung bai. Nok nogo luajimung chengjak phai tongo Biswakarma mwtai. Auli gwnangwi terni tongthokmungni boyar sipsajak tei bwkhao wajagwi tongo sajokmungni kokthai. O tongthokmungno teibo swngcharina bagwi Ma Kunjasri Jewellery tubui phaikha kha sotonjaknai offer. Tongo rangchakni goina ganthini mujurio 30% off. Bebak paimungo tongnai sokat. Ruphaini goina ganthio tongnai 100% off. Tei tongo kwcham kanmanwino swlaiwi kwtal kanmanwi painani sep. O joto offer kisa jorani bagwino tongnai. 10th September ni simi 17th September jora. Haikhe o Biswakarma mwtaio goina ganthini chwngsamung bai gwdaldi, logi tongo Ma Kunjasri Jewellery. Goina ganthini borom halokni puitu, Ma Kunjasri. Radhakrishna জুয়েলারি নিবেদন করছে শারদীয়া স্বর্ণবাহার, 14ই থেকে 28শে সেপ্টেম্বর 2025 পর্যন্ত। বিশেষ অফার, প্রতি গ্রাম সোনার গয়নার মজুরিতে 475 টাকা ছাড়, হীরের গয়নার মজুরিতে 50% ছাড়, সঙ্গে হীরের মূল্যে 5% ছাড়, রূপো ও প্ল্যাটিনাম গয়নার মজুরি এবং গ্রহরত্নের মূল্যে 10% ছাড়। মেগা লাকি ড্রতে জিতে নিতে পারেন দুটি রয়্যাল এনফিল্ড হান্টার বাইক, 100% এক্সচেঞ্জ ভ্যালু পেয়ে যাবেন পুরনো সোনার গয়নায়। আর প্রতিটি কেনাকাটায় থাকছে নিশ্চিত উপহার। এই শারদীয়ায় সোনালী আনন্দে মেতে উঠুক আপনার উৎসব। সবার সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর, বিলোনিয়া, উদয়পুর এবং পোলো সেন্ট্রাল মল, আগরতলা। Khulumkha, ang Runa Debbarma, norok jotono no lamsogo chini tabuk sujorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Hati barsani yagulo GB sakham nogo sakna rijagwi tongmani jorao no thwikha osa mwtai nok tangwi tongmani jorao mwtai nok sakani kwlai phainai khoroksa lebar. Bini mung Pintu Sutrodhar, patimung Rajakhor Agulini Maharajganj amchaini koktwma. East Medinipur ni Tamlok Ashirbad Bhobono khlaijakha FMCG brand Longtrai ni luachijakma bai Cooker Meets tei Dealer Meets 2025 panda. Pandao narwai okra wngwi manjakha Tamlok Municipality Chairman Dipendra Narayan no khobwi Longtrai International Private Limited tei kubun adongrok. Koktwi sal sanja jorao huijak koktwmani bisingtwi Kamalpur thanani police Srirampur naka point o TR03Q0316 marni khungsa Hyundai Aura malkhungo naitugwi manjakha 38.3 kg sidi kwran. Phiyaba patimungo khoroksano phano romwi manmani koktwma kwrwi. Koktwi salo huijak koktwmani bisingtwi Podobil amchaio raid khlai manjakha phatar hani dalbidal brand ni 51 bottle chuwak. Patimungo kwrwngjak khoroksa borokno arrest khlaikha Khowaibari thanani police. Koktwi salo fraud khlaijakmani patimungno rwgwi Health Department ni khoroksa officer Bishalgarh thanao thangwi kok silsamung rwkha. Patimungno twi tabuk chaitugwi naitugwi ongkhorjak police. Haino hai umor kasugya khoroksa siklino khogwi twlangmani patimungo kwrwngjak tongnai khoroksa borokno arrest khlaikha Kakrabon thanani police. Paithago a sabini mungwi POCSO Act kerongo khlaijak FIR. Koktwi salo kaisa bandani bisingtwi eight family ni 16 voters romkha BJP bodolni bana. Bodolni bana yapharwi borom lama sugwi naharkha Mandai BJP mondol achukphang Abhijit Debbarma tei Arjit Debbarma akosong. Tabuk koktwma sukrubwi. Hati barsani yagulo GB sakham nogo sakna rijagwi tongmani jorao no thwikha osa mwtai nok tangwi tongmani jorao mwtai nok sakani kwlai phainai khoroksa lebar. Bini mung Pintu Sutrodhar, patimung Rajakhor Agulini Maharajganj amchaini koktwma. Patimungno twi koktwmani bisingtwi saimankha, laithangnai hati barsa swkang Maharajganj hati Osa mwtai pandal tangnani bagwi kuchuk sakao kasamani koktwma, abo hai jorao no kwlai phaikha a lebar, bini mung Pintu Sutrodhar. Abo hai patimungno nukha hinkhe no sago dukhu manaino twlangjakha GB sakham nogo. Patimungno twiwi thwi thangjak a lebar ni bwsla sakha GB sakham nogo twlangjakmani yagulo operation khlaijaknani bagwi sajakha hwnwi. Sajakmani hai kheno khlaijakha operation, phiyaba operation paimani yagulo se sawi mano kuchuk saka kasaphuru chwngpherang kusupjakha hwnwi. A patimungni salnwi salthamni yagulo saimankha kubui koktwma hwnwi sakha thwinaini bwsla. ঘটনাটা হচ্ছে শনিবারে সন্ধ্যার দিকে বাবা প্যান্ডেলে কাজ করতে উপরে উঠছিল। তো উপরে ওঠানোর পরে একটা বাঁশ বাঁধানোর সময় মেবি বাঁশটা গিয়ে একটা কারেন্টের তারও লাগে। এই কারেন্টের তারও লাগানে কারেন্টে বাড়ি দিয়ে ফালাই দিছে। পড়ছে পরে তাই নিয়ে যারা স্টাফ আসলো, এনতে মনে হয় এক দুজন আইছে, আর লগে যারা বাজারের তারা ফায়ার ব্রিগেড দিয়ে পাঠাইছে, যেটা আমরা করছি। আমরা খবর পাইছি প্রায় 6:30টার দিকে খবর পাইছি। এরপরে আইছি, আয়া ভর্তি টর্তি করাইছে, CT scan tan করাইছে, করানোর পরে এরপরের দিন অপারেশন হয়েছে। অপারেশন হয়েছে প্রায় 7টার সময় ঢুকাইছে, অপারেশন শেষ হয়েছে প্রায় 9টার দিকে। অপারেশনের পরে আইসিইউতে শিফট করেছে। আইসিইউতে শিফট করানোর পরের দিন আমার ভাই আর মামা গিয়া সেটা বাজারেও কথা কইছে। বাজারেও কথা কইছে পরে বাজারতে তারা জানছে যে ইলেকট্রিক শকের একটা ব্যাপার আছে। তো এটা আমরা প্রথমে জানছি না। অপারেশনের পরে আমরা সবাই জানছি যে ইলেকট্রিক শকের একটা ব্যাপার আছে। কবে? মারা গেছে কালকা 4টা নাগাদ। পিন্টু সূত্র। কোনখানে বাড়ি? বাড়ি সালেপুর। এই মালিকের আন্ডারে প্রায় 3-4 বছর ধরে কাজ করতো। তারপরে মালিকের আমরা ফোন করছি, কিন্তু মালিকে কইছে জানি আগরতলাত নাই, জানি কলকাতাত আছে। এর ওই অপারেশনের আগের দিন অবধি কথা হয়েছে, এর পরের দিন সকালে ফোন করছি, তাইনে শুধু কইছে অপারেশন তাইনে দেখবো, এরপরে তো আর তাইনে ফোনও করছে না, ফোনও দিছে না। করছে না? আর্থিকভাবে টাকা পয়সা দিয়া সাহায্য করছে বলতে, মানে, বাবা যে কাজ করছে, এনে হাজিরাটা দিছে, আর এমনি প্রায় 10-12 হাজার টাকা। কিন্তু অপারেশনের দিনে ওষুধ লাগছে প্রায় 26 হাজার টাকার উপরে। অপারেশনের দিনে ওই 26 হাজার টাকার উপরে ওষুধ লাগছে। এরপরে আয়ুষ্মান আসলো না, আয়ুষ্মানটা ধরে ধরে করা হয়েছে। প্রায় অপারেশনের দিন ওই 12 টাকা করে। এরপর মামা তারা কিছু সাহায্য করছে। তো অসহায় আর কি। মালিক? রাকেশ সাহা। রাকেশ সাহা। আইছে। ঘটনা আসলে কি? আসল ঘটনা তো মানে একটা অপারেশন করতে আসলো, এক সপ্তাহ, গত শনিবারের ঘটনা, কালকে শনিবারের দিন মারা গেছে। আমরা উদ্যোগ যে সাহায্য করতো মালিকের কোনো, আমি এখন পড়তাছি, আমার নিজের পড়াশোনা খরচ, বোনের পড়াশোনা খরচ, তারপর মা আছে বাড়ি, আমরা মানে থাইও রেল লাইন আন্ডারে। এরকম যে মালিকের সাহায্য করতো। Abo hai kheno yang tei khaksa phaising hinkhe bazar committee ni khoroksa adong a lebar thwimani no twiwi kha khamjakmani kok sakha tei nokni bororokno bo chubachu rwnani kokbo sakha. একটি আজকে এখানে বসার উদ্দেশ্যটাই হলো, আপনাদেরকে ডাকানোর উদ্দেশ্যটাই হলো একটি মর্মান্তিক ঘটনা হয়েছে, সে দুঃখজনক ঘটনা। আমাদের বাজারে কাজ করতে এসে একটা শ্রমিক ভাই, প্যান্ডেলে কাজ করতে এসে একটা শ্রমিক ভাই গত 6 তারিখ প্যান্ডেল থেকে পাও পিছলে খেয়ে পড়ে মাটিতে পড়ে গিয়েছিল। সঙ্গে সঙ্গে ফায়ার সার্ভিসকে খবর দেওয়া হয়েছিল, আমরাও খবর পেয়েছিলাম। সঙ্গে সঙ্গে ওনাকে জিবিতে পাঠানো হয়েছিল। তারপর ওনার অবস্থার খোঁজখবর আমরা নিয়েছিলাম। ওনার ছেলের সঙ্গে আমাদের কথা হয়েছে। ওনার পরিবারকে আমরা যতটুকু পারছি আমরা আর্থিকভাবে সহযোগিতা করেছি। আমরা ওনার পরিবারকে সহযোগিতা করার জন্য আমরা প্রতিশ্রুতি নিয়েছি যে সামনের দিনে ওর পরিবারে আমরা সহযোগিতা করব, এই আশ্বাস ওনাদেরকে আমরা দিয়েছি। আমরা ওনাদের পরিবারের পাশে আছি, থাকব, এই আশাটুকু আমরা মহারাজগঞ্জ বাজার সবজি ব্যবসায়ী সমিতির পক্ষ থেকে সকলকে জানাচ্ছি। Phiyaba patimungno rwgwi koktwma kasai phaikha, thwinai lebarni nokni borok tei bazar somitini adongrokni mungsa kok nungliya hwnwi. Phiyaba tamoni bagwi abo hai khe thwikha tabuk jora mungsa sawi manya kho, postmortem paimani yagulo no sai manai kok patimung tamo. Asole abo hai khe thwimani bai nukhungni bororokni bisingo nukjak kha khamung. Patimungno twi chaitugwi naitukmung ongkhorjak tabuk police. Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. East Medinipur ni Tamlok Ashirbad Bhobono khlaijak kha FMCG brand Longtrai ni luaisijakma bai Cooker Meet tei Dealer Meet 2025 panda. Pandao narwai okra wngwi manjak kha Tamlok Municipality Chairman Dipendra Narayan no khobwi Longtrai International Private Limited tei kubun adongrok. Abo hai kheno dealer tei distribution panda bo khlaijak kha khatong tongthokni bisingtwi. A salni pandao narwai okra wngwi manjak kha Tamlok Municipality Chairman Dipendra Narayan Roy. Aboni yagulo no Longtrai abo hai kheno kaisa brand wngwi bacha manna twi dal bidal koklam sakha pandao manjaknai narwai rok. A salo tei kubun narwai wngwi manjak kha Nondo Dula Saha. Company ni wngwi manjak kha Managing Director Ratan Debnath, HR Manager Supriya Gop, Area Sales Manager Prince Kumar Sikdar tei Abesha Singh no khobwi kubun adongrok. Aboni yagulo no a salni pandano twi sajak kha koklam. এই তমলুকে আশীর্বাদ হলে আয়োজিত যে রিটেলার, ডিস্ট্রিবিউটার এবং রাঁধুনি, ওদেরকে নিয়ে যে সভা, এই সভায় আমাদের মধ্যে উপস্থিত আছেন আমাদের সম্মানীয় chairman, municipality chairman Dipendra নারায়ণ রায় মহোদয়, মঞ্চে উপস্থিত আছেন নন্দদুলাল সাহা অ্যান্ড সন্স, তমলুক, পূর্ব মেদিনীপুর, শ্রী নবীন সাহা মহোদয়, উপস্থিত আছেন আমাদের কোম্পানির HR manager Supriya গোপ মহোদয়া, উপস্থিত এই তমলুকের বিভিন্ন প্রান্ত থেকে যারা রিটেলার এবং রাঁধুনিরা এসছেন, আমি আমার ব্যক্তিগত পক্ষ থেকে এবং লংতরাই পরিবারের পক্ষ থেকে আপনাদেরকে আন্তরিক অভিনন্দন। এই ভেতর একটা জীবন, একটা কর্ম চলে। কতটা আমরা সফল হয়েছি জানি না, অনেক উত্থান পতনের ভেতর দিয়ে মানুষ এগোয়। তবে আজকে লংতরাই দেবনাথ বাবুর সঙ্গে আমার আলাপ হয়েছে। আমরা ওনার প্রোডাক্ট এবং ওনার ব্যক্তি জীবনের লড়াই উৎসাহিত হয়ে এই প্রোডাক্ট ইউনিটের সঙ্গে আমরা সংযুক্ত হয়েছি। আপনারা এনাদের প্রোডাক্টগুলো রাখুন। Tripura ni simi chengjakmani Longtrai tabuk West Bengal no khobwi North East hatio bo nukjakha FMCG brand. Founder Ratan Debnath ni kaisa no naharmung tongmani Tripura ni o brand phainai salo national level o FMCG industry swnamwi tisajaknani bagwi. Abo hai kheno a salni pandao manjaknai lukurok bisingo bo nukjakha dal bidal khatungmung. Bureau Report, Chini Khorang. Koktwi sal sanja jorao huijak koktwmani bisingtwi Kamalpur thanani police Srirampur naka point o TR03Q0316 marni khungsa Hyundai Aura malkhungo naitugwi manjakha 38.3 kg sidi kwran. Phiyaba patimungo khoroksano phano romwi manmani koktwma kwrwi. Patimungno twi SDPO Sumudro Debbarma saka koktwi sal sanja jorao huijak koktwma sokaimani hai kheno Kamalpur thanani police Srirampur naka point o asugwi naising sogwi tongmani koktwma. Abo hai jorao no TR03Q0316 marni khungsa Hyundai Aura malkhung phai sokaimani aboni yagulo police borokno bathaknani bagwi signal rwmani bagwi kisa hakchalo malkhung bathak rwui malkhung yakarwi kharwi thangmani koktwma kasophaikha malkhungni bisingo tongnairok. Aboni yagulo police a malkhungno chaitogwi naitugmani chengkha. A malkhungo naitugwi manjakha 38.3 kg sidi kwran. Phiyaba patimungo khoroksano phano romwi manmani koktwma kwrwi. Abo hai kheno NDPS Act kerongo kaisa FIR naharmani yagulo patimungno twi chaitogwi naitugmungo ongkhorjak malkhungni nokphangno arrest khlainani bagwi police. আজকে আবারও কমলপুর sub division police এবং ধলাই পুলিশের হাতে আরেকটা সাফল্য হয় আমাদের এনডিপিএসে। আজকে সন্ধ্যা 4টা নাগাদ একটি ইনফরমেশনের বেসিসে আমাদের শ্রীরামপুর নাকা আন্ডার কমলপুর পিএস একটি হুন্ডাই অরা গাড়িকে আমরা ডিটেইন করি, যার নাম্বার TR03Q0316 এবং ওই গাড়ির থেকে আমরা total 38.3 kgs of dry cannabis আমরা সিজ করি ইন 12 প্যাকেটস। সমস্ত যে প্রসেস হয় সেটা in the presence of executive magistrate এবং ইন্ডিপেন্ডেন্ট উইটনেস হয়। কোথা থেকে আটক করলেন? গাড়িটি আমরা ডিটেইন করলাম শ্রীরামপুর নাকায়, যেটা কমলপুর পিএস এর আন্ডারে। Asalo Kamalpur thanani police phekmwnwi baniya khlainairokno romwi thangwi kaham manmari mankha. Phainai salobo abo hai samung humungo kwrwngjak tongnairokno romnani bagwi chaitugwi naitukmungo ongkhorjak tabuk police. Khwaini simi Biplobni kokthum chini khorang. Koktisalo huijak koktwmani bisingtwi Podobil amchaio raid khlai manjakha phatar hani dalbidal brand ni 51 bottle chuwak. Patimungo kwrwngjak khoroksa borokno arrest khlaikha Khowai Bwrwi thanani police. Huijak koktwmani bisingtwi koktisalo khoroksa borokni nogo raid khlai manjakha 51 bottle dalbidal brand ni phatar hani chuwak. Aboni yagulo paithago patimungo kwrwngjak khoroksa borokno arrest khlaikha Bwrwi thanani police. Bini mung Dipen Das. A salo abo hai kheno phekmungni manwi khwnwi naitukmungo ongkhorwi kaham manmari mankha Khowai Bwrwi thanani police. আজ দুপুরবেলায় আমাদের কাছে একটা secret information আসে যে সমতল পদ্মবিলে একজনের বাড়িতে illegally foreign liquor মজুত আছে। তো অ্যাকর্ডিংলি আমাদের খোয়াই উমেন পুলিশ স্টেশনের অফিসার্স টিম সহ ওই জায়গাতে যায় এবং যার বাড়ির ইনফরমেশন দেয়, ওনার বাড়িতে red and search করে এবং during red and search তাদের বাড়ির থেকে হিউজ কোয়ান্টিটির ফরেন লিকার পাওয়া যায়। অ্যাকর্ডিংলি এটা আমরা সিজ করি এবং সিজ করার পর থানাতে নিয়ে আসে। ডিউরিং সিজ যে এই মদগুলি স্টকে রেখেছিল, ওনাকেও পাওয়া যায়। অ্যাকর্ডিংলি ওনাকেও আমরা অ্যারেস্ট করে থানাতে নিয়ে আসি। ওই যে যাকে অ্যারেস্ট করেছেন, তার নাম কি? তার নাম দীপন দাস, বাবার নাম মণি দাস। বাড়ি কোথায়? বাড়ি কোথায়? সমতল পদ্মবিল। Paithago o borokni mungwi Khowai Bwrwi thanao khlaijak FIR, abo hai kheno phainai salobo sakthar mano harjaknai hwnwi sakha police. Khowaini simi Biplobni kokthum chini khorang. Koktisalo fraud khlaijakmani patimungno rwgwi Health Department ni khoroksa officer Bishalgarh thanao thangwi koksilchamung rwkha. Patimungno twi tabuk chaitugwi naitukmungo ongkhorjak police. Patimungno twi koksilchamung rwnai Abhijit Dotto sakha, hapangni road traffic challan apps ni link rohorwi borokni WhatsApp o a link o hapkha hwnkhe no account o tongmani joto rang twlangwi thango hwnwi. A patimungno rwgwi Bishalgarh thanao kasakha dalbidal koksilchamung. আজকে অ্যাকচুয়ালি আমি তো সকালবেলা, আজকে সানডে, আমি ঘুমাইতেছিলাম। তখন হঠাৎ করে আমার অফিস স্টাফরা ফোন করতেছে যে আমার মোবাইল থেকে মানে মেসেজ যাইতেছে একটা, ওই চালানের একটা কি অ্যাপ যাইতেছে। তে আমি তো এটা এক মাস আগে আমার মোবাইলে আইসলো কোনো একটা মোবাইল নাম্বার থেকে। তো এটা তখন তো ভাবছি কোনো একটা ট্রাফিকের কোনো একটা চালান টালান হইব, এটা মাসখানেক আগে যখন নিউজ টিউজ দেখানোর আগে। তো এটা তখন আমি ওপেন করছিলাম, কিন্তু ঘটনা হইছে, এটার মধ্যে কোনো ডাটা টাটা কিছু দিছিলাম না। তো এখন আমি সকাল থেকে দেখতেছি আমার মোবাইলের যে হোয়াটসঅ্যাপ, ওইটাও মানে চলে না, একদম লগইন হয়ে রইছে। তো এটাই আর কি। তো এটা তড়িঘড়ি আমি থানাতে আইলাম, আর এসে দেখতেছি এখন স্যারের লগে কথা কইলাম, থানার ওসি বাবুর লগে, যে বিষয়টা কি করা, হ্যাঁ। তো তারা কইছে বিষয়টা একটা জিডি এন্ট্রি রাখছে। তো আমার তো বিভিন্ন অফিসিয়াল স্টাফ আছে যারা, সিএম অফিসের বিভিন্ন গ্রুপ আছে, সাব ডিভিশন লেভেলের গ্রুপ আছে, বা আমার যে হসপিটালের গ্রুপ আছে, বা ফ্রেন্ড সার্কেলের গ্রুপ আছে, সবগুলোর মধ্যেই যাইতাছে। যত গ্রুপ আছে সবগুলোর মধ্যে সেন্ড হইতাছে আর কি। তো এটার লেগে আর কি, যাতে কোনো কিছু মানে লাইবিলিটি না থাকে আমার উপরে, ওইটার লেগে আমি আইছি আর কি। আপনার নাম? অভিজিৎ দত্ত। বাড়ি কোনখানে? বাড়ি অফিস টিলা। আচ্ছা, আপনার যে হ্যাক হয়েছে, এটা কি কোনো কল টল আইছিল বা এমন কিছু, না হোয়াটসঅ্যাপে আইছে? হোয়াটসঅ্যাপে আইছিল। হোয়াটসঅ্যাপে আইছে। হ্যাঁ, হোয়াটসঅ্যাপে আইছিল। কোন দপ্তরে কাজ করেন? কোন অফিসে কাজ করেন? আমি তো হসপিটালে কাজ করি। কোন হসপিটালে? আমি এখন সোনামুড়াতে আছি। Abo hai kheno WhatsApp ni bisingtwi abo hai khe dalbidal fraud khlaijakmani koksilchamung mankha hwnkhe no a patimungo kwrwngjak tongnairokno romnani bagwi habao ongkhorkha Bishalgarh thanani OC Bijoy Das no khobwi tei kubun police bahini rok. Abo hai kheno lukurokno rwjakkha saktharmung, WhatsApp twi link rohorjakkha hwnkhe a link no open khlaiya tongnani bagwi. Bishalgarh ni simi Jibonni kokthum chini khorang. Haino hai umor kasukya khoroksa siklirok khogwi twlangmani patimungo kwrwngjak tongnai khoroksa borokno arrest khlaikha Kakrabon thanani police. Paithago a samini mungwi POCSO Act kerongo khlaijak FIR. Haste hapang bwrwi bwsarokno swkangwi twlangnani bagwi dalbidal samung bwtang yago naharwi tongo. Phiyaba susasonni jorao hasteni bwrwi bwsarok belaino tong kesebo tongo. Abo haino koktwma kasai phaikha laithanai 20 June salmario Kakrabon thanao kaisa koksilchamung rwjakmani kidnapping khlaijakha hwnwi. Aboni yagulono romphrejakmani tei POCSO Act kerongo bo khlaijakha koksilchamung. Aboni yagulono patimungno twi chaitugwi naitugmani yagulo huijak koktwmani bisingtwi chasal horo patimungo kwrwngjak khoroksa borokno arrest khlaikha Kakrabon thanani police. Paithago asamini mungwi POCSO Act kwrwngo khlaijak FIR. গত 20/6/2025 ইংরেজিতে আমাদের কাকরাবন পুলিশ স্টেশনের আন্ডারে একটা kidnapping case registered হয় এবং সাবসিকুয়েন্টলি এটাতে রেপ এবং পরবর্তীতে যে পক্সো অ্যাক্ট, এটা অ্যাড করা হয়। এবং এই just after commission of the crime, the FIR named principal AP, he was absconded. তো প্রায় দীর্ঘ 2.5 থেকে 3 মাস পর্যন্ত সে অ্যাবসকন্ড ছিল। তো yesterday night, on the basis of secret information, with the assistance of Sonamura police station, আমরা সোনামুড়াতে রেড করি এবং যে এফআইআর নেমড যে প্রিন্সিপাল অ্যাকিউজড, তাকে আমরা অ্যারেস্ট করি। আজ আমরা তাকে মাননীয় আদালতে প্রেরণ করব। মামলা নম্বর, স্যার? এই কেস নম্বরটা হচ্ছে কাকরাবন police station, case number 33/2025। কত নম্বর বিএনএস? এবং বিএনএস এর যে সেকশনটা আমি আপনাকে বলে দিচ্ছি, সেকশনটা হচ্ছে 137 clause 2 oblique 3, clause 5 of BNS, and added সেকশনটা হচ্ছে 87/64, in bracket clause 2 M of BNS and 6 of POCSO Act. আজকে কি আদালতে তোলা হবে? হ্যাঁ, আজকে আমরা ওকে আদালতে পাঠিয়ে দেব। যিনি রেপ করেছে, ওনার বয়স কত হবে আনুমানিক, যে ভিকটিম? উনি অ্যাডাল্ট, 19 প্লাস। আর যে যুবক রেপ করেছে, ওনার? না, আমি যে অ্যাকিউজড, তার বয়স বলছি, সেটা 19, এবং যিনি ভিকটিম, সে minor. Minor. Koktwsalo bono Hangkhor Dorbar nogo tisakha police, patimungno twi chaitugwi naitugmungo ongkhorjak tabuk Kakrabon thanani police. Bureau Report, Chini Khorang. Koktwsalo kaisa banani bisingtwi family ni 16 voters romkha BJP bodolni bana. Bodolni bana yapharwi bono lamsogwi naharkha Mandai BJP mondol achukphang Abhijit Debbarma tei Arjit Debbarma akosong. O salo 11 Mandai Assembly Dhinokobra ADC village o kaisa pandani bisingtwi 8 family ni 16 voter romkha BJP bodolni bana. A salo bodolni bana yapharwi bono lamsogwi naharkha Mandai BJP mondol president Abhijit Debbarma, yaksu Premanando Debbarma tei Upendra Debbarma tei Ajit Debbarma akosong. Abo hai kheno BJP bodolni wngwi phainai salo kaham khlai samung khlainai hinwi sakha kwtal voters rok. Tini chwng Mandai mondolni bising khopjak chini Dhinokobra bisi o jagani Manikpung je para, o para o aat poribarni 20 voter, bishes khai CPM tai Tipra Mothani sinoro jogdan khaibaikha Bharatiya Janata Party o. Aboni bagwi o amchaini takhuk tei bukhuk songno sana muchungo, sabka saath, sabka bikas, sabka biswas tei sabka prayas ni je samungno naharwino ba chini desh ni pradhan mantri, chini rajyo ni mukhyamantri bongno hamjagwino BJP ni je samung je tang bwtang tongmani no nugwi hamjagwino tini o amchaini borok rok chini Bharatiya Janata Party o jogdan khaio. Aboni bagwi sana muchungo o amchaini takhuk tei bukhuk songno tini naidi chini desh ni pradhan mantri, chini rajyo ni mukhyamantri obo hai khe Tiprasa ni bagwi samung khai tongo. Je borok ukuluk kwlai tongnai, bongno bahai khe chwng develop khai mano. Je ukuluk kwlai tongnai no develop khai chwng bahai khe kaisa jaga kaham o tubui mano, bahai khe borokno poriborton khai mano, o samungno khai tongo. Aboni bagwi nuk khna norok je tini nok manani wngthung Pradhan Mantri Awas Yojana nok, Mukhyamantri nini Garib Kalyan Anna Yojana je mairung magana ma chanai, Jal Jeevan Mission, nini bata 2000 khaijak kha. Bishes khai jara Antyodaya poribar no kisudin age chini rajyo bo ghoshona khai rwkha. Antyodaya poribar ni borok jodi kono karonwi thwikha hwnkha khe o poribar no 10,000 rang magana rwjaknai hinwi ghoshona khai rwkha. Tai je poribar o bwrwi bwsa jodi 18 bosor wngkha hwnkhe bini porinani ba bini bono jodi kainani phano wngkha hwnkhe 18 bosor kamani yagulo bono kaisa application rwkha hwnkhe application rwmani madhyome no 50,000 rang magana rwjaknai hinwi chini rajyoni mukhyamantri tai chini rajyo sarkar ghoshona khai rwkha. Aboni bagwi chwng obono hambai ma rwo je obo hai khe chini Tiprasa ni bagwi tini kwbangma development ni samung je khlai tongmani, oboni bagwi o amchaini borok bo phaidi, phaidi hinwi no tini chwngbo obo hai khe o amchaini borok bai kok salai o jaga joining khlai phaio. Aboni bagwi o amchaino bo Dinokobra bisino bo chwng bahai khe teibo develop khainani ba bahai khe borokno subida rwi man, oboni bagwi chwng ma saitok lainai, jotono samung ma khlai lainai, pal baksa samung khlaiwi bahai khe chwng obono area no develop khai man, o jinis bo chwng ma khainai. Vande Mataram. Vande Mataram. BJP zindabad. Zindabad, zindabad. BJP zindabad. Zindabad, zindabad. Zindabad, zindabad. Zindabad, zindabad. Lamsogo, lamsogo. Lamsogo, lamsogo. Lamsogo, lamsogo. Lamsogo, lamsogo. Mandaini simi Molini kokthum, Chini Khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei hakotorni koktwma tubui phai tongo lenglamani yagulo. আগামী 21শে সেপ্টেম্বর থেকে 29শে সেপ্টেম্বর পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে স্বর্ণ শারদিয়ার আকর্ষণীয় অফার। সোনার গয়নার মজুরিতে 25% ছাড়, রূপোর গয়নার মূল্যে 15% ছাড় ও হীরের গয়নার মূল্যে 15% ছাড়। তাছাড়াও প্রতি গ্রাম সোনার গয়নার মূল্যের উপর পাচ্ছেন 250 টাকা ছাড়। মেগা ড্রয়ের মাধ্যমে তিনটি এলইডি টিভি, তিনটি স্মার্টফোন ও তিনটি হোম অ্যাপ্লায়েন্স জেতার সুবর্ণ সুযোগ। এছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে 27টি হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। এবার গোপীনাথ জুয়েলার্সের সাথে সোনা কিনুন নিশ্চিন্তে, কারণ প্রতিটি ক্রয়ে থাকছে assured jewellery insurance আমাদের পক্ষ থেকে। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক road, Agartala, central road, Silchar, station road, Sreebhumi. শুভ শারদিয়া, শুভ হোক শারদিয়ার উৎসব। ঢাকের বাদ্য বেজে ওঠে, উৎসব আসে ঘরে। বিশ্বকর্মা পুজোর আনন্দে ঝলমল করুন, গহনায় সোনা ঝরে। ঘরে ঘরে প্রস্তুতি শুরু, আসছে বিশ্বকর্মা পুজো। শহর জুড়ে উৎসবের রং আর সাজের পালা শুরু হয়েছে সব্বার মনে। এই আনন্দকে আরো উজ্জ্বল করতে মা কুঞ্জশ্রী জুয়েলারি নিয়ে এসেছে দুর্দান্ত সব অফার। রয়েছে সোনার গহনার মজুরির ওপর 30%-এর আকর্ষণীয় ছাড়। প্রতিটি কেনাকাটায় থাকছে একদম নিশ্চিত উপহার। রূপার গহনার মজুরির ওপর পেয়ে যান 100% ছাড়। আর আছে পুরনো গহনার বদলে নতুন গহনা নেওয়ার বিশেষ সুযোগও। এইসব অফার চলবে সীমিত সময়ের জন্যই, 10ই সেপ্টেম্বর থেকে 17ই সেপ্টেম্বর পর্যন্ত। তাহলে এ বিশ্বকর্মা পুজোয় গহনার আভা ছড়িয়ে দিন শুধুমাত্র মা কুঞ্জশ্রী জুয়েলারির সাথে। মা কুঞ্জশ্রী জুয়েলারি, গহনার গর্ব, সম্পর্কের আস্থা। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phiwano tinini koktwma bokhorokrok. Hatibar sani yagulo GB sakham nogo saknai rijagwi tongmani jorao no thwikha osa mwtai nok tangwi tongmani jorao mwtai nok sakani kwlai phainai khoroksa lebar. Bini mung Pintu Sutrodhor, patimung Rajakhor Agulini Maharajganj amchaini koktwma. East Medinipur ni Tamlok Ashirbad Bhavan o khlaijakha FMCG brand Longtrai ni nuaisijakma bai Cooker Meets tei Dealer Meets 2025 panda. Pandao narwai okra wngwi manjakha Tamlok Municipality Chairman Dipendra Narayan no khobwi Longtrai International Private Limited tei kubun adongrok. Koktwsal sanja jorao huijak koktwmani bisingtwi Kamalpur thanani police Rerampur naka point o TR03Q0316 marni khungsa Hyundai Aura malkhungo naitugwi manjakha 38.3 kg sidi kwran. Phiyaba patimungo khoroksano phano romwi manmani koktwma kwrwi. Koktwsalo huijak koktwmani bisingtwi Podobil amchaio raid khlai manjakha phatar hani dalbidal brand ni 51 bottle chuwak. Patimungo kwrwngjak khoroksa borokno arrest khlaikha Khowai Bwrwi thanani police. Koktwsalo fraud khlaijakmani patimungno rwgwi Health Department ni khoroksa officer Bishalgarh thanao thangwi kok silsamung rwkha. Patimungno twi tabuk chaitugwi naitugwi ongkhorjak police. Haino hai umor kasukya khoroksa sikli rok khogwi twlangmani patimungo kwrwngjak tongnai khoroksa borokno arrest khlaikha Kakrabon thanani police. Paithago asamini mungwi POCSO Act o khlaijak FIR. Koktwsalo kaisa banani bisingtwi 8 family ni 16 voters romkha BJP bodolni bana. Bodolni bana yapharwi borom lamno sogwi naharkha Mandai BJP mondol achukphang Abhijit Debbarma tei Arjit Debbarma akosong. Tabuk koktwma sukrubwi. Koktwsalo Agartala GB Sakham nok berai naikha AMC ni Mayor MLA Deepak Majumdar. Asolo bini logio tongkha Health Secretary Kiran Gitte no khobwi manjakha Papia Dotto akosong. PM Narendra Modi ni achaimani salno rwgwi 17 September salmari ni simi 2nd October salmari jora dalbidal samung bwtang yago naharjakha. Abo hai kheno phainai 17 September salmari o kaisa panda khlaijaknani thangwi tongo. Koktwsalo a samung bwtang khlaijagwi tongmani rokno berai nainani thangkha AMC ni Mayor MLA Deepak Majumdar. আমাদের ভারতবর্ষের যশস্বী প্রধানমন্ত্রী নরেন্দ্র মোদীজির জন্মদিনকে সামনে রেখে বিভিন্ন কর্মসূচি 17 সেপ্টেম্বর থেকে 2রা আগস্ট পর্যন্ত নেওয়া হয়েছে। ভারত সরকার, রাজ্য সরকার এবং বিভিন্ন হসপিটাল, বিভিন্ন দপ্তর থেকেও। এখানে একটা প্রোগ্রাম হবে আগামী 17 সেপ্টেম্বর 12টায়। প্রাইম মিনিস্টার দেশবাসীর উপরে যে বক্তব্য রাখবেন, সেটা এখানে প্রচারিত হবে, আমরা শুনবো এবং সেটার সময় মাননীয় মুখ্যমন্ত্রী প্রফেসর ডক্টর মানিক সাহা মহোদয় আলোচনা রাখবেন। মূলত সুস্থ নারী, সশক্ত পরিবার, এটাকে সামনে রেখে যে অভিযান এবং বিভিন্ন কর্মসূচি থাকবে, বিভিন্ন ডিসপ্লে করা হবে, কীভাবে তাদের সুরক্ষিত রাখা, ভালো থাকা, পরিবারকে সুস্থ রাখা, নারীদেরকে, বিশেষ করে নারীরা হচ্ছে একটা বিশেষ জায়গা নিয়েছে আমাদের ভারতবর্ষের সমস্ত উন্নয়নের ক্ষেত্রে, পরিবার রক্ষার ক্ষেত্রেও, সমাজ তৈরি করার ক্ষেত্রেও এবং রাষ্ট্রীয় ব্যবস্থায় তারা যুক্ত থাকেন। তাদেরকে সুস্থ রাখা, তাদের পরিবারকে সশক্ত রাখার কাজ হচ্ছে আমাদের সরকারের। সেই দিশাকে সামনে রেখে আগামী 17 সেপ্টেম্বর বিশ্বকর্মা পূজার দিন, শুভ দিনে এই শুভ অনুষ্ঠান প্রধানমন্ত্রীর বক্তব্যের মাধ্যমে শুরু হবে। আমাদের সরকার বিভিন্ন, আমাদের সঙ্গে এখানে আমাদের সেক্রেটারি যিনি আছেন, আমাদের কিরণ গিত্যে সাহেব আছেন, আমাদের ডিএম ওয়েস্ট আছেন, আমাদের কমিশনার আছেন, আমাদের সমাজসেবিকা যিনি কিছুটা দায়িত্ব নেবেন, এটা প্রায় সবটাই পাপিয়া দত্ত মহোদয়া এবং বিভিন্ন দপ্তরের আধিকারিকরা এখানে এসেছেন। মূলত একটাই উদ্দেশ্য যে এই অনুষ্ঠানকে সফল করা এবং মানুষের কাছে তুলে দেওয়া প্রধানমন্ত্রী কী চাইছেন এই মহিলাদের জন্য বিশেষ করে। সময়টা নির্ধারণ হয়েছে? দুপুর 12টা। Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Chasal horo nogo kebo borok kwrwi sani Mohammad Faruk Abdullah mungwi khoroksa borokni nogo sikok habai dalbidal manwi khwnwi khogwi twlangkha kisasuk sikorokni bodol. Patimung Kakrabon amchaio. Patimungno twi Kakrabon amchaini lukurokni bisingo nukjakha dalbidal koksilsamung, tamoni hinkhe Kakrabon amchaio salnwi saltham romwi sikok hapani patimungno rwgwi wanalaijak amchaini lukurok. Abo hai kheno chasal horo haino hai nogo kebo borok kwrwi sani sep naharwi Mohammad Faruk Abdullah mungwi khoroksa borokni nogo sikok habwi 80,000 cash rang khogwi twlangkha kisasuk sikorokni bodol. Patimung Kakrabon amchaio a patimungno rwgwi amchaini lukurok koksilsamung rwui tongkha. Patimungno twiwi police rokni bwkhaktwi naharjakya mungsa saktharmung hwnwi. খুললা, ঘরো ঢুকছে, ঢুকিয়া কয়টার সময় আইছে, হয়তো কইতে আমরা রাত্রে ঘুমাই রইছি। এরপরে সকাল 9টা, 9:30টা আমি আইয়া দরজা খুলছি, দোকানো গেছি গিয়া সকালে। দোকানতে চা টা খাইয়া কিছু বেচা কিনে ভাড়া আছিল, ওই কাজ করছে, আমারে দিয়া গেছে দোয়ানো, আমি দোয়ানদারি কইরা বাইতে আইছি। আইয়া ঘরে ঢুকছি চালুর লেগে, আইয়া দেখি এই অবস্থা। দেখা তারা সবারে ডাক দিছি। কি কি নিছে? নিছে, স্বর্ণ নিছে, গলার নেকলেস একটা, বালা দুইটা, কানের দুই ফোট দুল, আর টাকা নিছে 80,000। কার আসলো এডি? কার আসলো? যে আমরা ছেলে পাঠাইছে, বউয়ের জিনিস, বউয়ের জিনিস। ছেলে, ছেলের বউ কোথায় থাকে? বেঙ্গালুরু থাকে। বেঙ্গালুরু থাকে। ভাই খাইলে পরে আর কি, আর তারা বেঙ্গালুরু গেছে, বেরিয়ে বেরিয়ে সব এটা কি সোরা ডয়ার বলা আছে, এনে রাখতে গেছে। আমি কই পারি না, জিনিস যেন থামাই গেছে, কই চাবি টাবি দিয়া গেছে, কইছে, "মা, এডি কাম লাগলে কোন লামাই।" চাবিটা রাখতে দিছিলাম ওই ওয়ার্ডরোবটা। এই ঘরে তো তালা থাকে সব সময়। রেখে দিছি। তো চোরারা যেন জানালা দিয়ে আইবে, কথা তো আর আমি ভাবছি না। আইয়া তো চাবি পাইছে, কেমনে খুলছে, না তারা কিতা লই আইছে, ওই চাবি সব এনে গাইতে হালাই রাখছে, ওই এনে হালাই রাখছে, এই ব্যাগ ট্যাগ হালাই রাখছে, স্বর্ণের জিনিসের কুটোরাটি হালাই গেছে। পুলিশ আইছে নি? পুলিশ তো আইছে না। কালকা গেছি, যাইয়া দরখাস্ত দিয়েছি, কই আইছে না। এখনো আইছে না? কালকা তো বিকালে আওয়ানোর কথা। Udaipurni simi Rajibni kokthum chini khorang. Koktwi salo khoroktamchiba Puro Porishod-ni sabai workers rokno baksa kha risum manjakha Finance Minister Pranojit Sinha Roy, District President Debal Deb Roy, Municipal Father Sital Chandra Majumdar no khobwi tei kubun adongrok. Asalo Finance Minister Pranojit Sinha Roy ni yaktwi khoroktamchiba Puro Porishod-ni sabai workers rokno baksa kha risum. Asalo ri bakmani jorao manjakha Finance Minister Pranojit Sinha Roy, District President Debal Deb Roy, Municipal Sital Chandra Majumdar, Social Worker Brahmu Somno khobwi tei kubun adongrok. আস্থা সামাজিক সংস্থা এর আগেও বিভিন্ন প্রোগ্রাম সারা বছরই কিছু না কিছু তারা করে থাকে এবং সমস্ত সামাজিক এই উদ্যোগ, এই কর্মক্ষম, এই কার্যকারিতা সমস্ত নিজস্ব উদ্যোগে এই সংস্থার ছেলেমেয়েরা করে থাকে এবং একটা নিষ্ঠা, সহযোগিতা, একটা আন্তরিকতা এবং সমাজের সেই সময়ে দুস্থ মানুষের পাশে থাকে, মানুষের পাশে দাঁড়াবার চেষ্টা করে। আমরা বিগত দিনে দেখেছি যে রক্তদানের মতো উৎসবও তারা করেছে এবং গত 2024-এ যেখানে আগস্ট মাসে বিশাল যে বন্যায় কবলিত হয়েছে মানুষ, তাদের পাশে দাঁড়িয়ে তারা সহযোগিতার হাত বাড়িয়ে দিয়েছিল। তো আজকে এখানে যারা পুর এলাকা এবং পুর পরিষদের সঙ্গে যারা গার্বেজ ওয়ার্কার এবং যারা টার্সিয়ারি গ্রুপের সঙ্গে যুক্ত আছে, আমরা যারা বোনেরা, এবং তাদের হাতে পূজার আগে কিছুটা একটা বস্ত্র তুলে দেবে, এদের একটা ইচ্ছা, এবং সেই ইচ্ছাকে স্বাগত জানিয়ে এবং আপনাদের যে বিশাল কর্ম যা আপনারা করছেন, তার কোনো রকম ভাবে এটা বিকল্প কোনো কাজের আমি মনে করি নেই। এবং আমি মাননীয় চেয়ারপারসনের সঙ্গে কথা বলছিলাম, এর আগেও বিভিন্ন সমস্যা নিয়ে এখানে বিভিন্ন অসুবিধার সৃষ্টি হয়েছে এবং কিছুদিন আগে গত 1 সেপ্টেম্বর মাননীয় মুখ্যমন্ত্রী এই স্বচ্ছ ভারতের, উনি হচ্ছেন এই দপ্তরের মাননীয় মন্ত্রী এবং ওনার যাওয়ার কথা ছিল দিল্লিতে এবং সেখানে আমাকে পাঠানো হয়েছিল। আমি সেখানে রাজ্যের অবস্থা এবং রাজ্যের প্রয়োজনীয়তা এবং এই গার্বেজ কালেকশন করে যেখানে ভারত সরকারের যে ব্যবস্থাপনা, তার উপর খুব গুরুত্ব দেওয়া হয়েছে এবং গুরুত্বের জন্য আমাদের কি কি অসুবিধা আমাদের সম্মুখীন হতে হয়, আমাদের রাজ্যে কোন কোন অবস্থার সম্মুখীন হতে হয়, এটা নিয়েও আমি তুলে ধরার চেষ্টা করেছি। Udaipurni simi Rajibni kokthum chini khorang. Koktisalo kwcham MLA Gautam Prasad Dotto 46 Sohidan Diwas no bwskang tonwi dalbidal samung bwtang yago naharjakha. Manjakha kwcham montri eba CPIM ojama Banulal Saha no khobwi tei kubun adongrok. Asole Bishalgarh kwcham MLA Gautam Prasad Dotto ni 46 Sohidan Diwas no bwskang tonwi dalbidal samung bwtang yago naharjakha. Asole thwi rimani samung bwtang bo yago naharjakha, aboni yagulo kok narwkha pandao manjaknai narwairok. সারা বলতে তো এটা চেতনার বিষয়। আমাদের এখানটায় 1980 সালে কমরেড গৌতম প্রসাদ দত্ত, সেই সময়কার ত্রিপুরা বিধানসভার সর্বকনিষ্ঠ বিধায়ক, ওনাকে বিশালগড়ের এই বুড়িমা নদীর তীরে খুন করা হয়েছিল। 28 বছর বয়সে ওনার জীবনদীপ নিভে যায়, দুষ্কৃতকারীরা তার জীবন কেড়ে নেয়। তারপর থেকে আমরা তার স্মরণে প্রতি বছর বিভিন্ন ধরনের অনুষ্ঠানের আয়োজন করা হয়। কালকে ছাত্র সংগঠনের উদ্যোগে দড়িরামে স্বাস্থ্য শিবির করা হয়েছে। আজকে যুব সংগঠনের উদ্যোগে এখানটা রক্তদান শিবির চলছে। আবার আগামী দিনে 18 তারিখ আমাদের এখানটায় স্মরণ সভা আছে। সব মিলিয়ে কমরেড গৌতম প্রসাদ দত্তকে ভুলিয়ে দেওয়ার জন্য, তার মতাদর্শকে ভুলিয়ে দেওয়ার জন্য কায়েমি স্বার্থবাদীরা যে ষড়যন্ত্র করেছিল, যে মনোবাসনা ছিল, তা পুরোপুরি ব্যর্থ। এবং আজকের দিনেও কমরেড গৌতম প্রসাদ দত্তের দেখানো মতাদর্শকে ভিত্তি করে আমাদের রাজ্যে, দেশে, সমগ্র পৃথিবীতে কমিউনিস্ট আন্দোলন আবর্তিত হচ্ছে সমাজ পরিবর্তনের সংগ্রামে। আমরা আমাদের রাজ্যে বিপুল অংশের মানুষের সমর্থন এই সময়ের মধ্যে আমাদের পেছনে আছে, আমরা জানি। এবং কমরেড গৌতম প্রসাদ দত্ত যে আদর্শকে কেন্দ্র করে তার নিজের জীবনকে বিলিয়ে দিয়ে গেছে, সেই আদর্শকে প্রতিষ্ঠিত না করা পর্যন্ত আমরা থামব না। আমাদের যুব বাহিনী তারা থামবে না। এই রাজ্যের আপামর মানুষকে নিয়ে সম্প্রীতির ঐক্য গড়ে আমাদের রাজ্যে হিংসা, বিদ্বেষ এগুলিকে দূরে রেখে সম্প্রদায়গত ঐতিহ্য, হিন্দু, মুসলমান, পাহাড়ি, বাঙালি, সমস্ত ধর্ম, মত, মানুষের যে মেলবন্ধন, এটাকে ঐক্যকে সুদৃঢ় করেই মানুষের যে দারিদ্রতা মোচনের যে আমাদের সংগ্রাম এবং নূতন পৃথিবী গড়ার যে আমাদের সংগ্রাম, সেই সংগ্রাম এগিয়ে যাবে। কমরেড গৌতম প্রসাদ দত্ত আমাদের সেই ক্ষেত্রে পাথেয় হবে, দিশারি হবে, এটা আমরা নিশ্চিত করে বলতে পারি। Bishalgarhni simi Jibonni kokthum, Chini Khorang. Koktisalo First Division League Football Tournament o kwplai wngkha Blood Mouth Club, runners wngkha Egiye Cholo Songho, aboni yagulo borokno yapharjakha sokat. Paithago kwplai wngnai tei runners rokno yapharjakha sokat, manjakha MP Raju Bhattacharjee, Tripura Football Association ni tangphang Amit Chaudhary, achukphang Pranab Sarkar, yaksu achukphang Rupok Sahano khobwi tei kubun adongrok. আমাদের মধ্যে উপস্থিত আছেন আমাদের ফুটবল অ্যাসোসিয়েশনের সম্মানিত সভাপতি শ্রী প্রণব সরকার মহোদয় এবং শ্যামসুন্দর জুয়েলার্স যিনি রয়েছেন কর্ণধার রূপক সাহা এবং ওনার সহধর্মিণী এবং ফুটবল অ্যাসোসিয়েশনের সঙ্গে যারা জড়িত প্রত্যেককে আন্তরিকভাবে অভিনন্দন জানাচ্ছি। এবং আমাদের আজকে একটা, মানে, আমাদের মনটা ভারাক্রান্ত এই কারণে, টানা কয়েকদিন ধরে, কয়েক মাস ধরে আমাদের বিভিন্ন লিগ এই উমাকান্ত স্টেডিয়ামে খেলা হয়েছে। আমাদের রাজ্যের মানুষ এবং বিশেষ করে আগরতলার পার্শ্ববর্তী জায়গাগুলি থেকে যারা খেলোয়াড় এবং যারা এই ক্রীড়া প্রেমী, তারা এই মাঠে তার আনন্দ উপভোগ করেছে। তো কাজেই আজকের এই লিগ শেষের মাধ্যমে, খেলা শেষের মাধ্যমে আমাদের মনটা একটু ভারাক্রান্ত সত্যি, কিন্তু আগামী কিছুদিন পরেই আবার মহিলা লিগ টুর্নামেন্ট এখানে শুরু হবে, আবার সেই কর্মব্যস্ততা, আবার সেই উন্মাদনা। তো আমি আপনাদেরকে, যারা এই টিমকে পরিচালনা করেন, আমি তাদেরকেও অসংখ্য ধন্যবাদ জানাচ্ছি। এবং আগামী দিন যে এই উদ্যোগ নিয়ে আমাদের রাজ্যের মাননীয় মুখ্যমন্ত্রীও প্রচেষ্টা করছেন যে আমাদের এই রাজ্যকে সমৃদ্ধশালী করা, তার মধ্যে এই স্পোর্টস একটা বিশেষ ভূমিকা, উল্লেখযোগ্য ভূমিকা পালন করেন। আমাদের মাননীয় মুখ্যমন্ত্রীর যে সংকল্প যে এক ত্রিপুরা শ্রেষ্ঠ ত্রিপুরা, সেটা গড়ার লক্ষ্যে আমাদের এই স্পোর্টসকে হাতিয়ার করে বিভিন্ন জায়গায় synthetic football ground থেকে শুরু করে হকি, বিভিন্নভাবে আমাদের স্পোর্টসকে এনকারেজ করার জন্য আমাদের মাননীয় মুখ্যমন্ত্রী কাজ করছেন। আমি আপনাদেরকে অনুরোধ করব, এই যে উৎসাহ, যে উদ্দীপনা আর পরিকাঠামো, সবচেয়ে বড় জিনিস হলো পরিকাঠামো। আজকে উমাকান্ত যে মাঠ, যে ফুটবলের গ্রাউন্ড, যেভাবে সুন্দরভাবে মানে ডে নাইট খেলার মতো উপযোগী করে তোলা এবং আমাদের মাঠকে সিনথেটিক মাঠ রূপায়িত করা, তো এই যে স্পোর্টসের পরিকাঠামো উন্নয়নের জন্য আমাদের সরকার যথেষ্ট চেষ্টা করছেন। আমরা সবাই মিলে এই স্পোর্টসকে আরো এগিয়ে নিয়ে যাব এবং ত্রিপুরাকে সমৃদ্ধশালী করব, সেই সংকল্প নিয়ে সবাই মিলিতভাবে কাজ করব। এই আবেদনটুকু রেখে সকলকে আবারও আন্তরিক অভিনন্দন জানিয়ে আমার কথা বলা শেষ করছি। নমস্কার, জয় হিন্দ। সবাইকে আন্তরিক কৃতজ্ঞতা। শ্যামসুন্দর কোম্পানি জুয়েলার্স চন্দ্র Memorial football league 2025-এর আজকে লাস্ট ডে। যেভাবে আমাদের প্রধান অতিথি বলেছেন যে সত্যিকার অর্থে মনটা একটু ভারাক্রান্ত যে আসছে আসছে, চলছে চলছে, তাতে যত আনন্দ, শেষ হয়ে গেলে একটু তো দুঃখ থাকে, কিন্তু সেই সঙ্গে একটা আশাও থাকে যে সামনের বছর আরো সুন্দর করে, আরো সংগঠিতভাবে, আরো নতুন খেলোয়াড় নিয়ে আমরা এই টুর্নামেন্ট করব। যেভাবে ত্রিপুরা ফুটবল অ্যাসোসিয়েশন ত্রিপুরার ফুটবলের উন্নতির জন্য সারা বছর কাজ করে, আর তার সঙ্গে আমাদের রাজ্য সরকার সত্যিকার অর্থে অভিভাবকের মতো পাশে থাকেন, তাতে করে ত্রিপুরার ফুটবলে যে পরিবর্তন আমরা বিগত 2-3 বছরে দেখতে পেয়েছি, সেটা সত্যিকার অর্থে অভাবনীয়, অভূতপূর্ব। আর শ্যামসুন্দর কোম্পানি জুয়েলার্স এই কর্মযজ্ঞের পাশে থাকতে পেরে আমরা গর্বিত, কৃতজ্ঞ। টিএফএ কে আন্তরিকভাবে কৃতজ্ঞতা জানাবো যে বিগত কয়েক বছর ধরে এই টুর্নামেন্টটির সঙ্গে যুক্ত থাকার সুযোগ আমাদের করে দিয়েছে। আমাদের অভিভাবক শ্রী রাজীব ভট্টাচার্য মহাশয়কে আমরা কৃতজ্ঞতা জানাবো। যখনই আমাদের কখনো কোনো কিছু প্রয়োজন পড়েছে এই টুর্নামেন্ট চালাতে গিয়ে বা অন্য কোনো কাজে, কখনো দাদা আমাদেরকে কোনো কিছুতে না করেননি। এইভাবে প্রপার লিডারশিপের সঙ্গে যদি আমরা কাজটা করতে পারি, ত্রিপুরার ফুটবল সত্যিকার অর্থে আরো উজ্জ্বল হয়ে উঠবে। Rajakhor Agulni simi Pranabni kokthum, Chini Khorang. Tripura TET Teachers Welfare Association ni bwkhaktwi kaham rwng phwrwngnai teachers rokno yapharjakha borom. Manjakha Tripura TET Teachers Welfare Association President Rajesh Dutta, Secretary Ajoy Pal no khobwi tei kubun adongrok. A salo puilano pandao manjak narwai rokno lamsogwi naharjakha. A salo kaisa pandani bisingtwi Tripura TET Teachers Welfare Association ni bwkhaktwi kaham rwng phwrwngnai teachers rokno yapharjakha borom. A salni pandao kok sanai thangwi Ajoy Pal sakha, laithangnai bisiktam romwi yapharjagwi tongo o borom tei sokat hwnwi. O salo Teachers Day President Award mankha Udaipurni rwng phwrwngnai Bidisha Mojumdar. 3 বছর ধরে এই অনুষ্ঠান আমরা করছি। রাজ্যের গুণী শিক্ষক সম্বর্ধনা এবং এবছর থেকে একটি নূতন অনুষ্ঠান, টেট দ্বারা নিয়োজিত যারা টিআরবিটি বোর্ডের মাধ্যমে পরীক্ষা দিয়ে এই চাকরিতে এসেছেন, তাদের মধ্য থেকে সেরা একজনকে আমরা বাছাই করব সারা রাজ্যের মধ্যে। এবছর এই অনুষ্ঠানটির নাম আমরা করেছি বর্ষসেরা টেট শিক্ষক 2025 ইংরেজি। এই দুটো অনুষ্ঠানে উপস্থিত আমাদের আজকের অ্যাসোসিয়েশনের সভাপতি, এখানেও সভাপতিত্ব করছেন শ্রদ্ধেয় শিক্ষক রাজেশ দত্ত মহোদয়। আমাদের উপস্থিত হয়েছেন আমাদের জেলা শিক্ষা আধিকারিক সিপাহীজলা শ্রদ্ধেয়া কণিকা দেববর্মা মহোদয়া এবং উনি বিশিষ্ট শিক্ষাবিদ রাজ্যের। উপস্থিত হয়েছেন আমাদের রাজ্যের একজন বিশিষ্ট শিক্ষাবিদ দেবাশিস বণিক মহোদয়, উনাকেও আমরা আজ সম্মানিত করতে পেরে আমরা গর্বিত। আমাদের এই রাজ্য থেকে ত্রিপুরা TET teacher welfare অ্যাসোসিয়েশনের সদস্যা 2017 সাল থেকে যখন আমাদের অনেকেরই চাকরি শুরু হয়, উনিও আমাদের সঙ্গে এসেছিলেন এবং আমরা খুব গর্বিত, আজকে আনন্দিত যে ত্রিপুরার প্রথম টেট শিক্ষক রাষ্ট্রপতি শিক্ষক সম্মাননায় আজকে ভূষিত হয়েছেন, এই প্রথম, বিদিশা মজুমদার মহোদয়া। ওনাকেও আমরা আজকের এই সম্মাননা দিতে পেরে আমরা খুবই আনন্দিত। উপস্থিত হয়েছেন ত্রিপুরার রাজ্য সরকার কর্তৃক যে শিক্ষক সম্মাননা প্রদান করা হয়, এবছরের এই সম্মাননা পেয়েছেন আমাদের ধলাই জেলার টেট শিক্ষক অ্যাসোসিয়েশনের সভাপতি তথা বিশিষ্ট শিক্ষাবিদ, লেখক মনোজ কুমার সিনহা মহোদয়, ওনাকেও আমরা আজকের এই অনুষ্ঠানে স্বাগত এবং সম্মাননা দিতে পেরে আনন্দিত। আমার সঙ্গে যিনি বসেছিলেন, যাকে নিয়ে আজকের এই সবার মধ্যে উন্মাদনা, অর্থাৎ টেট শিক্ষক শিক্ষিকাদের মধ্যে উন্মাদনা, যে হঠাৎ করে বর্ষসেরা টেট শিক্ষক উপাধি কেন শুরু হবে, স্বপন কুমার নমশূদ্র, উনি ধলাই জেলা থেকে ইংরেজি বিষয় শিক্ষক এবং আমাদের ধলাই জেলা কমিটির সম্পাদক। Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. Udaipurni dalbidal amchaio traffic jam wngmani koksilsamung kasai phaikha. A patimungno rwgwino koktwi salo kaisa kokthum panda khlaiwi Gumotini SDPO saka traffic bedek bai khlaijaknai kaisa koksa panda. A jwngjalno twi daktino saktharmung naharjaknai. Abo haikheno traffic bedekni officers rok bai sajaknai koklam hwnwi saka Gumoti Hangkolni SDPO. Regarding this, আমাদের মার্কেটে যে যানজট আছে, আমরা মার্কেট কমিটির সঙ্গে বসে আমরা দেখবো যে কি এটার মধ্যে বেটার আমরা কি করতে পারি। তো চেষ্টা করবো যে যাতে জিনিসটাকে কিছুটা কম করা যায়। এটা কি বিশ্বকর্মা পুজোর আগে হচ্ছে? এটা কি মানে বিশ্বকর্মা পুজোর আগে হচ্ছে নাকি পুজোর পরে হচ্ছে? না, আমরা রিসেন্টলি করবো মিটিং। যেহেতু পুজো আসছে, পুজোর মধ্যে যানজট বাড়ার আরো চান্স বেশি থাকে, তো সুতরাং আমরা এমন একটা মিটিং খুব শিগগিরই আমরা ডাকবো যে দেখি আমরা এটার জন্য কি বেটার করতে পারি। ট্রাফিক দপ্তর একটা ভূমিকা আমরা দেখতে পাই যে এখানে খুব একটা সন্তোষজনক নয়। সেই বিষয়টা নিয়ে কি আলোচনা হয় বা কিছু হবে? পুজোর সামনে কিন্তু পুজো আসছে। ট্রাফিক দপ্তরের ব্যাপারে আমি খুব বেশি বিস্তারিত বলতে পারবো না, কিন্তু আমরা চেষ্টা করবো, আমরা সবাই মিলেই চেষ্টা করবো যাতে জিনিসটা না, সেটা আপনি মহকুমা পুলিশ আধিকারিক হিসেবে কি দেখছেন এই যানজটটা? আপনার মতে আর কি? আমার মতে আমি এটাই বলবো যে market committee, traffic unit, আমরা সবাই মিলেই একটা মিটিং করে দেখবো যে জিনিসটাকে আমরা কতটুকু ইমপ্রুভ করতে পারি। কারণ আমরা একসঙ্গে বসার আগে এটা স্পেসিফিক করে বলা ডিফিকাল্ট যে এটার মধ্যে এক্স্যাক্টলি কি স্টেপ নেওয়ার দরকার। Udaipurni simi Rajibni kokthum, Chini Khorang. Tinini koktwma aswk jora twino, teibo haste hayung tei hakotorni koktwma saimana bagwi choyawi nai tongdi Chini Khorang. Yaphango Kaitorni swmai tini le chwng mankha, nangmani pohorno phaidi chwng khulumnai, baya phaidi mwsana. Kok khnaya borokni langmao hamsamung kwrwi. Hamsamung kwrwi simiya ma se ma komornai. Kok khnanai borokni langmao khe hamsamung phaio. Hamsamung phainai simiya ayuk kolokbo wngnai. কেন্দ্র ও রাজ্য সরকারের যৌথ উদ্যোগে সড়ক দুর্ঘটনায় আহত কোনো নাগরিককে গোল্ডেন আওয়ারে জরুরি চিকিৎসা পৌঁছে দিতে ত্রিপুরা সরকার এক গুরুত্বপূর্ণ পদক্ষেপ নিয়েছে। গত 21শে এপ্রিল 2025 থেকে শুরু হয়েছে রাহবীর বা গুড সামারিটান প্রকল্প। এই প্রকল্পে যে সকল ব্যক্তি মোটামুটি 1 ঘন্টার মধ্যে দুর্ঘটনাগ্রস্তদের চিকিৎসা পরিষেবার আওতায় নিয়ে আসবেন, সেই সহায়তাকারীকে সরকারের পক্ষ থেকে এককালীন 25,000 টাকা ও শংসাপত্র প্রদান করা হবে। তাছাড়া প্রতি বছর 10 জন রাহবীরকে 1 লক্ষ টাকা করে জাতীয় স্তরে পুরস্কৃত করা হবে। এক্ষেত্রে সাহায্যকারী ব্যক্তিদেরকে কোনো ধরনের আইনি ঝামেলায়ও জড়াতে হবে না। আপনার একটি ফোন কল কিংবা সাহসী সিদ্ধান্ত বাঁচাতে পারে একজনের গোটা ভবিষ্যৎ। তাই আপনি কি রাহবীর হতে প্রস্তুত? আজ থেকে প্রতিজ্ঞা করুন, জীবন বাঁচাতে এগিয়ে আসুন।